shaking, drinking all this coffee. These last few weeks I've been exhausted. 너도 좋아요. I'm lost in my imagination. And there's one thing that I need from you. Can you come through? 미성년 자는 아니야. 먼저 사요. 이거 들어봐요. 열심히 하랬더니 열심히 하네요. 30분이나 지났는데. 왜 기다린 거예요? 태도가 좋아서? 왜 안 받아요? 전화번호 주고받은 것도 기억 못하면 당연히 말로 온 것도 기억 못하는 게 맞고. 세탁비는 제가 드릴게요. 아까는 죄송해요. 그래 앉았어요. 그런 거짓말은 왜 하는 거지? 우리 잤어. 기억하네. 안전글라고 싶은 건가요? 그날은 그냥 쏘킴에 미쳐 실수였고. 누가 실수래요? 난 실수 아니었는데. 나 그런 실수하는 사람 아니에요. 난 실수였어. 그러니까 없던 일로 하자고. 나쁜 여자 뭐 그런 거예요? 뭐? 마음 상관없이 그냥 하룻밤 아무나 그런 거 자주 있는 일인가요? 아니라고. 있을 수 없는 일이라고. 그래서 죽고 싶다고 진짜. 뭐지? 있을 수 없는 일이 일어날 정도로 내가 마음에 들었다는 거잖아요. 근데 왜 죽고 싶지? 나로 소독? 뭘까? 뭐긴 키스받은 남자죠. 나는 좋았어요. 우리가 나눈 대화들이 좋았고 내 연주를 들어주는 당신도 좋았고 비밀을 말하던 표정도 되게 좋았어요. 그래서 같이 있고 싶었어요. 너 미쳤어? 실례할게요. 너 일부러 내 팬으로 그랬지? 뭘 나 일부러 그랬대. 일부러 그런 건 너 좋아한 거밖에 없어. 이런 날 굳이 원나잇 산도로 만들지 마요. 우리한텐 오늘처럼 낮도 있으니까. 그런 관계 나도 관심 없어. 그럼 뭘 원하는 건데? 내가 원하는 대로는 안 될 것 같고. 혹시 어장 관리 같은 거 해요? 그 어장에 들어가 보려고. 아까 생선에 밥 잘 주던데. 나한테 떡밥만 있지 않고 챙겨주면 잘 버텨볼게요. 나 생활료 받았는데. 엑스일 때 보니까 좀 지하고 싶다. If I told you that I love you, would you tell me that you love me back? What if I told you that I miss you? Would you tell me that you miss me back? What if I told you that I need you? Would you tell me that you need me? Yeah. If I tell you all my feelings, would you believe me? Yeah. What if I told you that I love you? 몇 살인 게 중요해요? 28. 야, 나 38이야. 내가 술 마시고 클럽 다닐 때 너 초절도 아니었다? 내가 학습
꽃이나 풀고 있을 때 당신은 사랑 같은 거 같다. Would you tell me that you need me too? But if I told you that I love you. Hey, when you told me that you love me, was I a fool to believe in you? When you told me you were so good. 내가 그날 잘했니? When you told me that you want me. 진짜 못하는 말이 없네. 정신 좀 차려요. 너한테 엄청 내 취향만 보여주는구나. 싫다 진짜. 우리 다시는 얽히지 말자고 했던 것 같은데 익명인 채로 서로를 가장 모르는 채로 그냥 지나가자 우리. 늦었어요. 그냥 지나가기에는 너무 많이 어렵고 다음엔 좋은 타이밍에 올게. 다음엔 없었으면 좋겠어. 나 38이야. 38은 그치 뻔한 길에 뛰어들지 않아. 난 모르거든요 무슨 일이 일어날지. 그래서 하고 싶은 건 해야 되고 포기란 없어요. 28은 이래요. 열정은 무한하고 지금 내 열정의 주인은 아직 사랑이 네가 네 감정 이용하고 싶진 않아. 잘게. 데려다줘서 고마워. 너한텐 그날 밤이 좋은 기억이지만 나한텐 너무 한심한 기억이야. 솔직히 말할게. 난 누굴 만나는데 이런 시절이고 싶지 않아. 나도 실은 네 나이가 몇이든 상관없어. 네가 몇 살이든 다시 보는 일 없었으면 좋겠어. 이런 시작도 있어요. 남들이 써놓은 시작만 옳다고 생각하지 마요. 시작에 옳고 그름은 없으니까. 난 벌써 우리의 끝이 되다 보이는데 굳이 그 길을 가려니까 발이 안 떨어져. 우린 아주 다른 사람들이야. 우리 처음 만났던 날 같이 오락하고 술 한잔하고 내가 이렇게 집에 데려다줬으면 우리 좀 쉬었어요? I need your love. 그만은 들어오지 마. 나 너무 무서워. 약한 모습 보이지 마요. 나 지금 되게 기회 같거든. 지금부터 나 놓지 마요. 어디로 데려다 줄까요? 집에 가자면 집에 데려다 줄 거고 도망가자면 같이 도망가 줄 거고. 오늘이 아주 오랫동안 생각날 거야. 여기 올 때마다 비가 올 때마다. 나 더 늦게 처음부터 지금까지 저곳 그랬어. 적어도 내 집에선 나쁜 생각 안 나게 해줘야지. 난 이럴 시간이 없는데 넌 내가 자꾸 시간을 내게 해. 상처 잘 아물었네요. 설레지 마요. 위로하는 중이니까. 멀쩡한 애가 나 좋아해주는데 어떻게 안 좋아. 좋지. 나 그날 자고 일어났는데 당신 없어서 되게 외로웠어. 나 원해요. 어때 보이는데? 원하는 것처럼 보여. 지금은 내일은요. 제발아. 너 내가 온 야하게 기다리지 말랬지? 야하게 입은 거 보여주려고. 아무 생각하지 마요. 그러라고 데려왔으니까. 그래서 편한 거구나. 두 사람은 결혼할 마음이 있어요? 아니. 네. 그러면 우리 박 감독님은 왜 결혼하고 싶으신 거예요? 그냥 오래전부터 사랑하는 사람과 가정을 꾸리고
행복하게 사는 게 꿈입니다. 타미는 왜 결혼할 마음이 없나요? 혼자라서 누릴 수 있는 자유를 포기하고 싶진 않아요. 박모건, 놔줄까? 놔주고 싶어요? 오해하고 있네. 당신이 날 잡고 있는 게 아니야. 내가 당신을 자꾸 안 달래고 매달리고 있는 거지. 깜짝이야. 나 놀이동산 아니에요. 놀다 가지 마요. 내일은 사라지지 마요. 내일은요? 저거 넣어서는 안 버릴 거예요. 안 나갈 거니까 보내지 마요. 약속 지켜요. 나 버리지 마. 내가 안 잡으면 당신 나 놓을 거니까. 진짜 미안하겠다. 아직 나한테 미안해요? 이 행동의 동기가 미안함이냐고 묻는 거예요? 당신이 나를 만나는 모든 동기가 미안함이니까. 나도 그 정도는 알아요. 우리 관계는 내가 애쓰고 있는 관계라는 거. 왜 안 건너와요? 네가 올 거잖아. 터져가지고 이틀 동안 나에 대해서 1초도 생각이 안 났다. 근데 너 원래 이런 애였어? 이런 컴플레인 지금까지 한 번도 없었잖아. 안 했죠. 싫어할까 봐, 질릴까 봐, 그리고 어장에서 쫓겨날까 봐. 이런 거 싫으면 말해요. 안 할게요. 내가 놓으면 놔지는 관계라는 거. 너의 어머니? 난 너무 어려워. 10살 차이 나는 여자친구 어떻게 받아들이실지 가늠도 안 돼. 그 이유 맞아요? 아니면 뭔데? 어차피 결혼할 사이 아니니까 부담스러운 관계 안 만들고 싶은 건 아니고? 그래서 정다인한테 네 첫사랑이 내 남자친구니까 마음 접어라 했어요? 아니, 나한테 와서 정다인이 너 좋아하니까 만나지 마라 얘기했냐고. 왜 안 했는데? 왜 혼자 알고 혼자 괴로워 있는데? 정다인이 결혼하고 싶어 하고 나도 결혼 생각이 있는데 걔랑 나랑 잘 됐으면 좋겠다. 뭐 그렇게 생각했어요? 난 그게 항상 상처였어요. 당신이 그 죄책감 빌미로 나한테 완전히 오지 않는 거. 오늘도 봐. 놔주겠다는 말이 그렇게 쉽잖아요. 그 말이 그렇게 쉬울 거면은 그냥 놔요. 이 핑계 저 핑계 대면서 나 안 사랑하는 티 내지 말고. 뭐가? 내 이름이에요. 난 우리가 서로 익명인 게 싫어. 왜 끝만 생각해요? 끝이 없는 만남은 없어요. 결혼도 이혼이든 사별이든 결론은 이별이에요. 모든 사랑은 결국 이별을 위해서 달려가요. 모든 끝이 이별이라고 해서 사랑이 아무런 의미가 없어요? 결혼, 가치관, 난 그딴 거 다 모르겠어요. 그냥 난 우리에게 낮이 있었듯이 내일도 있었으면 좋겠어요. 당신이 한 고민 중에 지금 내가 당신을 사랑하고 당신이 나를 사랑한다는 고민은 한 줄도 없잖아. 좋아지면 좋아질수록 두려울 거니까. 그 두려움이 무시될 만큼 내가 좋진 않은 거죠? 나 도망가면 진짜 안 잡을 건가? 헤어짐을 향해 달려가는 자신 있어? 1년 뒤, 2년 뒤, 먼 미래 잘 모르겠어요. 근데 내일은 당신과 함께 있을 거라는 확신. 내가 바라는 건 고작 그 정도야. 결혼을 하고 싶은 건 맞지만 결혼을 하기 위해서 누군가를 만나는 건 아니에요. 나 좋아하잖아요. 난 아는데 나 좋아하는 거. 사랑한단 말 하고 싶은 순간도 있었는데 삼켰어. 혹시 사랑한단 말이 네 발목 잡을까봐. 어떻게 그런 걸 참을 수 있지? 난 잘 모르겠어요. 얼마나 어른이 되면 이런 감정을 놔버릴 수가 있는 건지. 나도 진짜 어른이 되면 그렇게 할 수도 있겠죠. 내가 안 되겠는데.
근데 나도 그래. 너랑 놀고 싶어. 너 보면 미치겠어. 그냥 너 안고 안지고 좋아하고 싶어. 그러니까 나랑 놀자. 내 일상에서. 우리 아직 해결된 거 하나도 없는 거 알지? 알아요. 그래도 가봐요. 난 지금도 28이고 여전히 내란 모르겠다. 될 대로 되라요. 귀엽네. 귀여우면 가져야지. 가져야지. 가지 말까요? 내 농담이 좋아. 네 세계가 좋아. 지금은 안 두려워요? 아니, 두려워. 네가 물었지. 이 두려움이 무시될 만큼 네가 좋진 않냐고. 대답 안 해줬죠. 안 한 게 아니라 못한 거야. 이 두려움이 무시가 될 것 같아서. 위스키 마셔서 그런가? 우리 아빠 냄새 나요? 자요? 앞으로 올 걸 그랬다. 보고 싶네. 허락해줘요. 같이 있게 해줘. 네 말대로 모든 만남은 끝이 있고 우린 이별을 향해 달려가겠지. 보고 싶었어. 보다. 근데 마셔요. 전등은 왜 갈았어? 전에 보니까 깜빡깜빡 하길래. 나 할 줄 아는데. 할 줄 알아도 안 하잖아. 귀찮아서. 나 집요정이 생겼네. 엄청 큰 집요정. 이별로 달려가는 그 길 위해서 이 초조함을. 오늘 술 한잔 할래? 밥 먹어? 함께해줄 유일한 사람이. 아... 안 가면 안 돼? 너야. 오늘 같이 있지 않아라. 이렇게 붙잡으니까 진짜 미치겠다. 작업장비 들고 우리 집으로 들어오면 안 돼? 같이 살자 우리. 그러니까 같이 초조하고 같이 불안하자. 지금 너 프로포즈 받은 거예요? 사랑해. 같이 위로하고 같이 안심하자. 결국 잃게 되더라도 지금은 가지자 서로를. 난 내일도 복잡할 거고 우리 문제에 대해서 또 고민할 거야. 불안할 거고. 근데 지금 안 삼켜게. 안 참을게. 미안해. 타고났나 봐. 너 좋아하는 거. 아, 행복해. 내가 더? 얼마나 멋진 거야. 정신 차려요. 응? 좋았어요. 오늘 자고 갈 거야? 그래, 나 지워준다. 내가 더 행복하거든? 아니, 어떻게 확신해요? 내가 얼마나 행복한지 알지도 못하면서. 너는 알아? 내가 얼마나 행복한지? 이걸로 결정해주세요. 아, 이런 것까지 경쟁을 해야 되겠어요? 왜? 피곤하냐? 피곤해? 피곤해 죽겠네, 진짜. 피곤해도 참아. 넌 나 없이 안 돼. 섹시해 진짜.